తెలంగాణ రాష్ట్ర వ్యాప్తంగా నైరుతి రుతుపవనాలు విస్తరించాయి. రాబోయే 2 రోజుల్లో రాష్ట్రంలో మోస్తారు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉన్నట్టు తెలుస్తోంది. ఇందుకు సంబంధించిన పూర్తి అప్డేట్స్ మా ప్రతినిధి వినోద్ అందిస్తారు. వినోద్, అందున రాబోయే 3-4 రోజుల్లో తెలంగాణ రాష్ట్ర వ్యాప్తంగా భారీ వర్షాలు కురుస్తాయంటూ కూడా హైదరాబాద్ వాతావరణ శాఖ హెచ్చరించింది. రానున్న 2-3 రోజులు ముఖ్యంగా ఇటు తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఆదిలాబాద్, కొమరంభీం, ఆసిఫాబాద్, మంచిర్యాల్, నిర్మల్, నిజామాబాద్, జగిత్యాల, రాజన్న సిరిసిల్ల జిల్లా, కరీంనగర్, పెద్దపల్లి, జయశంకర్, భూపాల్పల్లి, ములుగు, యాదాద్రి భువనగిరి, రంగారెడ్డి, హైదరాబాద్, మేడ్చల్, మల్కాజ్గిరి, వికారాబాద్, సంగారెడ్డి, మహబూబ్ నగర్, నాగర్ కర్నూల్, వనపర్తి, నారాయణపేట్, జోగులాంబ, గద్వాల్ జిల్లాల్లో ఈదురు గాలులతో కూడినటువంటి వర్షాలు పడే అవకాశం అయితే ఉంది. దాదాపు ఇవాళ రాత్రి నుంచి రాబోయే 4 రోజుల వరకు కూడా ఈ జిల్లాలన్నింటికీ ఆరెంజ్ అలర్ట్ కూడా జారీ చేయడం జరిగింది. దాదాపు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురు గాలులు కూడా వీసాయంటూ పేర్కొంది. దీంతో పలు జిల్లాల్లో కూడా ఎల్లో అలర్ట్, ఆరెంజ్ అలర్ట్ జారీ చేసింది. జూన్ 2వ తారీఖున రంగారెడ్డి, హైదరాబాద్, మేడ్చల్, మల్కాజ్గిరి, వికారాబాద్, సంగారెడ్డి, మెదక్, కామారెడ్డి, మహబూబ్ నగర్, గద్వాల్ జిల్లాలో అక్కడక్కడ ఈదురు గాలితో కూడినటువంటి తేలికపాటి నుంచి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని సూచించింది. మరోవైపు వాయువ్య బంగాళాఖాతంలో ఏర్పడిన తీవ్ర అల్పపీడనం వాయుగుండంగా మారిందని వాతావరణ శాఖ నిన్న ఒక ప్రకటన తెలిపిన విషయం మనందరికీ తెలిసింది. అయితే బాలాసోర్ కి 180 కిలోమీటర్ల దూరంలో కేంద్రీకృతమైన వాయుగుండం పశ్చిమ బెంగాల్, బంగ్లాదేశ్ ల మధ్య తీరం దాటనుందని తెలిపింది. ఈ వాయుగుండం తుఫానుగా మారే అవకాశం కూడా ఉందంటూ హెచ్చరికలు జారీ చేసింది. అయితే తెలంగాణలో 6 జిల్లాలకు ఎల్లో అలర్ట్ జారీ చేసింది వాతావరణ శాఖ. మరోవైపు హైదరాబాద్ కి కూడా భారీ వర్ష సూచన చేసింది. కొన్ని జిల్లాల్లో మాత్రం భారీ వర్షాలు, వడగండ్ల వాన కూడా సంభవించవచ్చని ఐఎండీ హెచ్చరించింది. ఇదే సమయంలో గరిష్ట ఉష్ణోగ్రతలు సాధారణం కంటే దాదాపు 5 నుంచి 7 డిగ్రీల సెల్సియస్ తక్కువగా నమోదయ్యే అవకాశం కూడా ఉందని తెలిపింది. ఇప్పటికే హైదరాబాద్ లో గరిష్ట ఉష్ణోగ్రత 28.8 డిగ్రీలు నమోదైనట్టుగా వాతావరణ శాఖ వివరించింది. వర్షాలతో పాటు కొన్ని జిల్లాల్లో గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయంటూ కూడా పేర్కొంది. జూన్ నెలలో దేశవ్యాప్తంగా సాధారణం కంటే ఎక్కువగా వర్షపాతం నమోదయ్యే అవకాశం ఉందని అంచనా వేసింది. దీర్ఘకాలిక సగటుతో పోలిస్తే వర్షపాతం 108% చేరుకోనుందంటూ కూడా తెలిపింది. మరోవైపు బంగాళాఖాతంలో ఏర్పడిన శక్తి తుఫాను కారణంగా అల్పపీడనం మరింత బలపడింది. దీని ప్రభావంతో ఏపీలో కూడా భారీ వర్షాలు పడుతున్నాయి. ముఖ్యంగా పశ్చిమ మధ్య బంగాళాఖాతంలో ఏర్పడినటువంటి అల్పపీడనం మరింత బలపడి ఒరిస్సా, పశ్చిమ బంగాళ వైపు తరలినట్టు కూడా వాతావరణ శాఖ తెలిపింది. సో ఏది ఏమైనా రాబోయే 4 నుంచి 5 రోజులు చాలా జాగ్రత్తగా కూడా ఉండాలంటూ వాతావరణ శాఖ అయితే హెచ్చరికలు జారీ చేసింది. స్పందన. రైట్, థ్యాంక్ యూ వినోద్. బంగాళాఖాతంలో తీవ్ర వాయుగుండం తీరం దాటింది. బలహీనపడి వాయుగుండం అల్పపీడనంగా మారింది. దీని ప్రభావంతో రానున్న 5 రోజులు భారీ వర్షాలు కురవనున్నాయి. మరోవైపు ఏపీలో నైరుతి రుతుపవనాలు పూర్తి స్థాయిలో విస్తరించడంతో విస్తారంగా వర్షాలు కురుస్తున్నాయి. మరో 3 రోజుల పాటు కూడా వానలు కురుస్తాయని అమరావతి వాతావరణ కేంద్రం తాజా బులెటిన్లో పేర్కొంది. కొన్ని చోట్ల భారీ వర్షాలు కురిసే అవకాశం ఉండగా మరికొన్ని ప్రాంతాలు తేలికపాటి వర్షాలు పడొచ్చని అంచనా వేసింది. ఉత్తర కోస్తాలో ఇవాళ కొన్ని చోట్ల భారీ వర్షాలు పడొచ్చని తెలిపింది వాతావరణ శాఖ. మరికొన్ని ప్రాంతాల్లో తేలికపాటి నుంచి ఒక మోస్తారు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు పడతాయని తెలిపింది. రేపు, ఎల్లుండి తేలికపాటి నుంచి ఒక మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని చెప్పింది వాతావరణ శాఖ. దక్షిణ కోస్తాలో ఇవాళ కొన్ని ప్రాంతాల్లో భారీ వర్షాలు కురిసే అవకాశం ఉంది. మరికొన్ని చోట్ల 40 నుంచి 50 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయి. మిగతా చోట్ల తేలికపాటి వర్షాలు పడొచ్చు. రేపు, ఎల్లుండి కూడా ఇదే మాదిరి పరిస్థితులుంటాయి. అటు రాయలసీమలో చూస్తే ఇవాళ మోస్తారు వర్షాలు పడొచ్చని చెప్పింది వాతావరణ శాఖ. రేపు, ఎల్లుండి కొన్ని ప్రాంతాల్లో బలమైన ఈదురుగాలులు వీచే అవకాశం ఉందని తెలిపింది. ఇంకొన్ని చోట్ల ఉరుములు, మెరుపులతో కూడిన వర్షాలు పడతాయని చెప్పింది.
ఇవాళ శ్రీకాకుళం, విజయనగరం, పార్వతీపురం మన్యం, అల్లూరి సీతారామరాజు, విశాఖ, అనకాపల్లి, కాకినాడ, డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ, తూర్పుగోదావరి, పశ్చిమ గోదావరి, ఏలూరు, కృష్ణా, ఎన్టీఆర్, బాపట్ల, పల్నాడు, ప్రకాశం, నెల్లూరు, నంద్యాల, వైఎస్సార్ కడప, తిరుపతి జిల్లాలో అక్కడక్కడ తేలికపాటి నుంచి ఓ మోస్తారు వర్షాలు కురుస్తాయని తెలిపింది వాతావరణ శాఖ.